అబ్బా! ఈ బ్యాంగిల్స్ చూడగానే నిజంగా నాకెంత నచ్చేసాయో అసలు. చాలా సింపుల్‌గా ట్రెడిషనల్ లుక్‌తో జస్ట్ రూ. 250కే ఈ బ్యాంగిల్స్‌ని మీషోలో తీసుకున్నా. క్వాలిటీ ఎలా వస్తుందో ఏంటో అనుకున్నాను కానీ మాటల్లో చెప్పలేనండి. అంత నీట్‌గా వచ్చాయసలు. ఆ డిజైన్, ఫినిషింగ్, కోటింగ్ నేను ఎలా అయితే మీషోలో బ్యాంగిల్స్‌ని చూసానో అలానే ఎలాంటి మోడిఫికేషన్ లేకుండా చాలా నీట్‌గా వచ్చాయసలు. మరి మీరు ఈ బ్యాంగిల్స్ ఆర్డర్ పెట్టాలి అనుకుంటే జస్ట్ లింక్ అని టైప్ చేయండి. డైరెక్ట్‌గా మీ ఇన్‌బాక్స్‌కి లింక్ వచ్చేస్తుంది. వీడియోని ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి.